สบายดีพี่น้อง สบายดีท่านผู้ชมทั้งชาวไทย ชาวลาว และชาวต่างประเทศ มื้อนี้กะสาวเลี้ยงงัวหน้าแหมแก้มไห้ใหม่กะหายไปหลายมื้อหลายเว็นพี่น้อง โทรศัพท์บ่ค่อยดี มันขึ้นว่าอิหยัง มันเต็มอิหยังนี่ล่ะ เฮาไปลบแล้วก็ยังบ่เซา บัดนี้เป็นติดบ่ได้ลงให้พี่น้องเบิ่งเนาะพี่น้องเนาะ คันสมมุติว่าลงกะมีตั้งแต่เลี้ยงวัวเหมือนเดิมเนาะพี่น้องเนาะ เลี้ยงงัวกะมันก็สิยากลำบากช่วงหน้าฝนเนาะพี่น้อง ทั้งโรค ทั้งภัย ทั้งไข้เจ็บ แล้วก็ทั้งยิ่งเฮาอาศัยเขาเจ้าอยู่จั่งซี้กะ เฮาก็ต้องดูแลความสะอาดเป็นพิเศษ ยิ่งขี้ใส่ตามถนนเนาะพี่น้องเนาะ มันบ่แม่นบ้านเฮา เฮาอาศัยเพิ่นอยู่ เฮาก็ต้องยอมรับผิด แล้วก็ทำความสะอาด แล้วก็แก้ปัญหาให้ได้เนาะพี่น้องเนาะ ต้องใจสู้เท่านั้นเนาะพี่น้องเนาะ คนที่จะลาออกจากงานได้มาเลี้ยงงัวได้นี่ก็ต้องใจสู้ใจมัก บ่แม่นใจสู้ซื่อๆเนาะพี่น้อง ถ้าใจมัก ถึงบ่มีที่เจ้าของก็ต้องฝักใฝ่เนาะพี่น้องเนาะ ยับย้าย ย้ายหม่องหาเนาะพี่น้องเนาะ แต่ว่าถ้ามันพออยู่ได้กะยอมรับตรงนั้น เพราะคนเลี้ยงงัวนี่กะถืกเนาะพี่น้องเนาะ หลายอย่างต้องหลายอย่างเนาะ เช่นคำพูด เช่นความอดทนต้องมาละ และถ้าใจเรารักสักอย่างเนาะพี่น้องเนาะ มันกะสู้ปัญหาไปได้เนาะพี่น้องนะ แล้วเราต้องเป็นคนที่รู้จักยอมคนเป็นนำเด้อพี่น้องเด้อ เป็นคนที่รู้จักคำว่าแพ้นำ แต่ก็บ่แม่นว่ายอมเบิดทุกอย่าง ยอมเพื่อจะให้เขาฮัก คือจั่งสาวเลี้ยงงัวหน้าแหมแก้มใหม่นี่เนาะ ยอมเขาทุกอย่างนี่ เห็นบ่พี่น้อง หน้าฝน มันจะนอนคอกสกปรก มันก็จะแบบออกมาในสภาพแบบซี้ แล้วมันก็สิเหี่ย ยามย่างออกมานอกคอกนำถนนบ้านเขาเจ้ามันก็สิเหี่ย หรือว่าเฮาอยู่ที่เขาเจ้า มันก็สิเหี่ยเป็นที่สกปรกเนาะพี่น้องเนาะ เพราะนั้นแลงนี่ล่ะสิผูกนอนตรงที่มันบ่อันนั้นเนาะพี่น้องเนาะ มันบ่สกปรก มันแห้งเนาะพี่น้องเนาะ พอให้บ่มีขี้หล่นใส่ถนนเนาะ มื้อนี้ก็บรรยากาศอึมครึม แต่ว่าก็ฝนบ่ตกดอกพี่น้อง ลมบ่มี แดดบ่มี แต่มันร้อน ส่ำกับแดดมีเลยพี่น้อง ก็อยู่ตีนป่ามันบ่เข้า น้ำมันบ่ค่อยมีพี่น้อง อยากให้มันตกแฮงๆอยู่ พอได้ โอ้ ให้งัวได้กินน้ำแหน่ นี่มันก็ต้องไปย่างหากินน้ำไกลพี่น้อง บ่ได้อัดมาโดนพี่น้องเอ้ย บ่ได้อัดมาโดน วิดีโอ ถ่ายไปซะแล้วพี่น้องเอ้ย โทรศัพท์ก็บ่ดี ไม้เซลฟี่ก็บ่มี พี่น้อง ผู้ใดเหลือโตนก็ส่งแนวกินส่งอิหยังมาอุดหนุนแหน่เด้อพี่น้องเอ้ย คือช่องอื่นเขาแหน่ ช่องอื่นเขามีเอฟซีส่งไปให้ ทางลาว ทางไทย ทางต่างประเทศก็ส่งมา แต่ว่าอันนี้ช่องสาวออก็บ่มีอิหยังเนาะพี่น้องเนาะ มีแต่จั่งซี้ล่ะพี่น้องเอ้ย มื้อๆก็เลี้ยงแต่งัว บ่ได้อัดวิดีโอก็เลี้ยงงัวนี่ล่ะพี่น้อง ย่างนำก้นงัวจั่งซี้ล่ะ เพราะว่าเราไม่มีอาชีพอะไรอีกแล้ว เรายืนหลักด้วยการเลี้ยงวัวอย่างเดียวเนาะพี่น้องเนาะ แล้วก็เลี้ยงวัวก็ไม่ใช่ที่ของเราก็จริง แต่เวลาขายวัวได้เราก็จะจ่ายเนาะพี่น้องเนาะ เป็นค่าน้ำค่าไฟครึ่งต่อครึ่งเนาะพี่น้องเนาะ ให้เขาเนาะพี่น้องเนาะ มันก็จะเกิดเรื่อยอยู่ดอกงัวก็ได้ แต่ว่าตอนนี้เราอาศัยเขาอยู่เนาะ แล้วก็ต้องทำตามเนาะ เราไม่โกรธไม่อะไร เนี่ยคนเลี้ยงวัว คนเลี้ยงวัวจะเป็นคนที่มีจิตใจเมตตา อดทนสูง ความอดทนสูงนะพี่น้องเนาะ โอ้ย บ่ได้เห็นพี่น้องโดนแล้วพี่น้องเอ้ย อยากเห็นหน้าสาวเลี้ยงงัวหน้าแหมแก้มใหม่สาวออบ่ อาจสิเปิดให้เบิ่ง หันเด้ เปิดก็ต้องหันกล้องมา จั่งซี้ล่ะพี่น้องเอ้ย ผู้ขี้ฮ้ายจั่งซี้ล่ะ นี่ล่ะ สบายดี ถ้าอยากสนับสนุนช่องก็ส่งแนวกินมาม่าปลากระป๋อง พริกเขือ เกลือปลาร้ามาแหน่เด้อ อยากได้โทรศัพท์ใหม่อยู่ อยากได้ไม้เซลฟี่ใหม่พี่น้อง บ่มีนำเขา ต้องหมุนซ้ายหมุนขวา กล้องหน้าก็บ่มี มีแต่กล้องหลังพี่น้อง กล้องก็บ่ค่อยชัด โทษหลายๆ นี่ก็เอาสาดมาปูนอนคือเก่าล่ะพี่น้องเอ้ย แดดบ่มี เขาก็บ่ฮู้ว่าหม่องใดมีแดด หม่องใดบ่มีแดด อันเฮาอยู่ทางพี้ เพราะว่าเฮาลัดเข้าเพิ่น เฮาย้านมันลงใส่เข้าเพิ่นพี่น้อง เพราะว่ามันได้อวยไปหาน้ำแล้วพี่น้อง งัวก็ได้ มันหิวน้ำ คันเฮาบ่ลัดนี่ ว้าย ลงเข้าเขาจั่งซี้ไวเด้พี่น้อง งัวพวกซุมเนี่ย มันเป็นงัวที่แบบว่า งัวอันนั้นแหมพี่น้อง งัวดง งัวอันภูงัวเขา เร็วแท้เด้เนี่ยพี่น้อง แป๊บเดียว เลี้ยงหมู่นี่ล่ะ เลี้ยงงัวแบบนี้ล่ะพี่น้องเอ้ย คันไผอยากเลี้ยงมันทันกิน แม่นสิตัวละ 9,000 ตัวละหมื่น ก็เอาซะเปียง มันเซิงเร็ว ออกแป๊บบ่พอ 20 มื้อก็เซิง บ่ปล่อยให้ท้องเจ้าของว่างเด้พี่น้อง การเลี้ยงงัวนี่ สาวเลี้ยงงัวหน้าแหมแก้มใหม่สาวออสิบอกเด้อ การเลี้ยงงัวนี่สำคัญที่สุด คือจุดประเด็นสำคัญ ประโยชน์สำคัญ และสิ่งสำคัญที่สุดก็คือ การงัวติดลูกได้ลูกเด้พี่น้อง เกิดลูกเด้พี่น้อง งัวถือพามานท้องเด้พี่น้อง บ่แม่นอย่างอื่นเด้ อ้วนบ่จ่อยก็ซ่างว่าแต่มันแผ่ คนลาวเก่าเขาว่าจั่งซี้ ว่าแต่มันแผ่ มันติดลูก มัน